যিবা চাইয়েরে লোয়া যায়, কুরবান কেন্দ্রিক পার্তৃপক্ষত্তুন পশু, গরু বা ছঅল, ইবা আঁর দৃষ্টিকোণত্তুন ডাকাতি। এই যে ফইলার বছর গরু দঅন ফরিবো, তারপর ছঅল, ইন বেগ্গিন হারাম। জোর গরি যুদি কেউ গরু ছঅল কোরবাইন্না দিয়া ফরিবো, এইল্লা যুদি কেউ হইয়ে দে অয়, গরু ইবা সম্পূর্ণ হারাম অই গিয়ে গই ইতারার লাই। বাফ ফুতর শ্বশুর বাড়িত্তু কি এর সমস্ত ইনকে যারা চাই থাকে, হিন্দি তারা আসলে খুবই হীনমন্যতার মধ্যে এখনো ভুগের। গরু দিয়ন, ছঅল দিয়ন, মানে ইন তো শরীয়তে ন হয়। মাইয়াফোয়ার বাফে, মাইয়াফোয়া জন্ম দিলে তো ঠেকাত ন ফরে। ইবা বিয়ে দিয়ে 1 বছর গরু, 1 বছর ছঅল। কিন্তু দেহা যাদ্দে মাইয়াফোয়া, ইতারা মাইয়াফোয়া দিয়ে দে ন, এটিএম ভোট দিয়ে ফানাই। সহি ন, শরীয়ত সম্মত ন। আব্দুল কাদের জিলানী, গৌসে সমদানী, কুতুবে রব্বানী, মাহবুবে সুবহানী, রহমতুল্লাহি আলাইহি। উনি হদ্দে, দুনিয়াত হনো মানুষ হনো মানুষরে ঠকাই ন ফারে। অসম্ভব। যারা যারা এই মাইয়াফোয়ার বাফর গলাত ছুরি ধরি, ছুরি ধরি মানে অইলদে রুসুম দেখাইয়েরে, অমুকরে দিয়ে, তমুকরে দিয়ে, তোঁয়ারে কেন নদ্দে, মাইয়াফোয়ায় আর সইজ্য গরি ন ফারিয়েরে বাফরে হয়, তো গরু উগ্গা আনে। তো ইন অইলদে মাইয়াফোয়ার বাফরে ঠকনর মতো। তো ঠকাই দিয়ে মানে নিজে ঠকি গিয়ন। তে গরু দিয়ে দে ন, অনে অনর জীবনর সমস্ত আমল তারে দিতে বাধ্য অই গিয়ন দে। এই যে ফইলার বছর গরু দঅন ফরিবো, তারপর ছঅল, ইন বেগ্গিন হারাম, ইন বেগ্গিন হারাম। ইন অইলদে হিন্দুয়ানি, হিন্দু সংস্কৃতি, ইনর লই ইসলামর লই হনো সম্পর্ক নাই। ছঅল দিতে দেরি অইয়ে দে ফালা কেন অইয়ে দে, শেষ পর্যায়ে বউরে বাইরগাইতে বাইরগাইতে অর-অরি টক্সারিংয়ে শেষ পর্যায়ে মাইয়াফোয়া মরি গিয়ে দে ন না। কুটিপতি অলে শুরু গরি আজিয়া গরিবর উদ্দি আজাব গরি দিয়ে দে। গরু, এই ফইসা অলে বিরাট বিরাট গরু লাস্তা দি দেখাই লই যার ফুলর মালা সাজাইয়েরে, ইবা ফলনা চৌধুরীর আন্ডে দৌড় বাড়িত। উগ্গা দুয়া ন, তিন চারগো উয়ারে, ফাঁচ ছগো উয়ারে, এইরকম আইসে লই যাইতে চোগে দেক্কি, আর নাম তো হোয়া ন ফরের। তে এগুনর কারণে, এই ফইসা অলর দিয়ানির কারণে গরিব অল ফরি গিয়ে দে আজাবত। তুই তারা হদ্দে ছঅল দিলেও চোগত ন লার, গরু দিয়া ফরিবো। তো যেহেতু কোরআন হাদিসত এসব মাইনষরে জালেম হইয়ে, তো মরদফোয়া অইলে জালেম হইয়ুম, মাইয়াফোয়া অইলে জালেমা হইয়ুম, এই আর কি অত্যাচারিণী। সুতরাং এ ধরনর যারা গরে, খোঁড়া দে বা ভাইয়র বউরত্তুন কি, হউর বাড়িত্তুন কি এর, বাফ ফুতর শ্বশুর বাড়িত্তুন কি এর, এ সমস্ত ইনকে যারা চাই থাকে, হিন্দি তারা আসলে খুবই হীনমন্যতার মধ্যে এখনো ভুগের। ইতারাত্তু মন ব্রড গরন উচিত। মানে নিজের তো সবসময় মনে রাখন ফরিবো দে উঅরর আত নিচর আতত্তুন উত্তম। সুতরাং আঁই হইয়ুম দে অনরা বইন অলে মিলি অথবা অনরা হউরি অলে মিলি ফোয়ার শ্বশুর বাড়িত অনরা হাদিয়া ফাঠন। অনরা যে ব্রড মাইন্ডর, ইয়ান প্রমাণিত অক। কিন্তু শরীয়তর মধ্যে কোনো অনুমতি নাই বা ইন শরীয়তে কোনো কই যেন তোর কোরবান গরিবি, তোর মধ্যে, তোমার মধ্যে দিবে, ইল্লে তো ন, কোনো শরীয়তে ন হয়। গরু দিয়ন, ছঅল দিয়ন, এই প্রথা যদি সমাজর মধ্যে গরে, তো এর মধ্যে এক্কান সামাজিক অবক্ষয় হয় বেড়ে, সামাজিক বিশৃঙ্খলা। তোমার মধ্যে যদি গরু উগ্গা ফাটো, আর গিয়ে তুমি গরিব মানুষ বা অন্য আর উগ্গা পার্শ্ববর্তী পরিবার মধ্যে উগ্গা ছঅল তোমার ন দিলে, এই ধরনের উগ্গা বিশৃঙ্খলা সৃষ্টি অইবো। কোরবান কেন্দ্রিক পার্তৃপক্ষত্তুন এই কোরবানির জন্তু বা গরু ছাগল কালেকশন গরন বা চাহিদা রাখন, ইয়ান এক তো একদম নিম্ন শ্রেণীর কাজ, দ্বিতীয়ত এটা শরীয়ত সম্মতই ন। কেন দেখিলে ইবা অইলদে চুরি গরে দে মাইনষে ন জানে ফান, ডাহাতি গরে দে বেক্কুন জানে ফান। চুরি গইল্লে যদি কোরবানি ন অয়, তো ডাহাতি গরিয়েরে কোরবানি কেনে জায়েজ অইবো? আর শব্দ চয়নর লাই আঁই মাফ চাইর, যিবা চাইয়েরে লোয়া যায় কোরবান কেন্দ্রিক পার্তৃপক্ষত্তুন পশু, গরু বা ছঅল, ইবা আঁর দৃষ্টিকোণত্তুন ডাহাতি। মা বাফে উগ্গা সন্তানরে 16 আনা লেহাফরা গরাই, উগ্গা 16 আনা সক্ষম উগ্গা মানুষ তৈয়ার গরি, ইবারে স্বামীর ঘরত, স্বামীর পরিবারত, স্বামীর অধীনে দি ফেলাইয়ে। স্বামীর মধ্যে ফরজ ইবার 16 আনা ভরণ পোষণ। একবার ইন্দি সাজাই লই যা লোড দি, এগুন ফলনা চৌধুরীর আন্ডে লই যা, এই মাইয়াফোয়ারে দেদ্দে। তইলে দেদ্দে গরিব মানুষ অল আশ্চর্য অই গিয়ে গই, আরে, এহন তো আঁর মাইয়াফোয়া উগ্গা নয়া বিয়া দি, এহন তো এগুন দেইলে কইবো দে উতার আন্ডে ফাঁচশো গরু দিয়ে, তুই উগ্গা বড় ছঅল দিন ন ফালি না, বড় উগ্গা গরুও দিন ন ফালি না, এই বাজাই দিয়ে দে হল, এগুন অইলো বড় হল। আসলে ইবা তো উগ্গা জুলুম, হ্যাঁ, ইবা উগ্গা জুলুম, ইবা 1 টিঁয়ার জিনিস হোক, লাখ টিঁয়ার জিনিস হোক, অনত্তু যদি আঁই জোর গরি আদায় গরি, তে ইবা তো জুলুম ছাড়া কিছু ন। সুতরাং জুলুমর শাস্তি যে হত বড় ভয়াবহ, আল্লাহ পাক সুবহানাহু ওয়া তাআলার কোরআনত এই জালেমরে স্পষ্ট হইয়ে দে, আঁই জালেম অলরে ভালা ন বাসি। এবং হাদিসে পাকত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, الظلم ظلمات يوم القيامة, যে কিয়ামতর দিন জালেম অলে কমপ্লিট অন্ধকারাচ্ছন্ন দেখিবো। সুতরাং এই আর কি, জালেম, ইতারা জালেম ছাড়া আর কিছু। ইতারা না ফকির মিসকিন না, এগুলো যারা বলে তারা নোংরা। আর এগুলো ইউনরে কেন্দ্র গরিয়েরে, মানে, উইবারে টর্চারিং গরন, বউরে বা নানান ধরনর কথাবার্তা হন ইন সবচাইতে অবক্ষয় এবং নোংরামি, অজ্ঞতা, জেহালত, মূর্খতা। রাইতর অন্ধকারে গোয়াল ঘরত্তুন গরু আনিয়েরে জবাই গরিলে বেজান জায়েজ অইতো ন? বেক্কুনরে জানাই টানাইয়েরে রসুমাত ফালন গরিবার লাই, চট্টগ্রাম রসুম ফালন গরিবার লাই, উয়া গরু উগ্গা দঅ না, ছঅল উগ্গা দঅ না, এন হইয়েরে গরু ছঅল উগ্গা আনিয়েরে জবাই গরিলে, ইবা ডাকাতি, ইবা জায়েজ অইতো ন। এবং এই সমস্ত বদরসমত্তুন আঁরাত্তে বাঁচি থাকন উচিত। ইতারার পরিচয় সামাজিক ভদ্র ডাকাইত। এই যে শাশুড়ি, শাশুড়ির পরিবার, স্বামীর ভাই বোন, স্ত্রীর পরিবারর কিছু হঅর ন ফারে দেন, ইন বেগ্গিন হারাম, কবিরা গুনাহ, কবিরা গুনাহ, কবিরা গুনাহ।